没有， 我哪里就能够死呢？ 姑娘。与姑娘今日虽早上死去，怎么样叫我自觉真不遂？断呀见你推开手，睡眠未曾入眼后，镜子里只见你容颜瘦，枕头边只觉你来湿透。姑娘啊，你眼中能有多少泪？怎禁得冬来到春，夏来到秋。姑娘啊，保养你玉京城花模样。打开你眉上锁个妆。 你好心好意我心知，你曾经劝过我多少次啊，怎奈是一生贫薄亦难自万万分怨。非也是，只落得路远山高，家难归。地老天荒人未死。 姑娘，姑娘，你身子乃是包拯，怎么说这样的话儿痛人心？世界上总有两样可治病，更何况腹中都是痛你的人，老祖宗大你长长尊。去的，谁不是的？哦。雪雁，雪雁，你告诉了老太太、太太，林姑娘病重，他们怎么说？不用问了，宝二爷真调戏宝姑娘了。 啊！雪雁， 就在今夜做亲，新房都另外布置的，上头吩咐，不叫我们知道。 这些人竟这样狠毒冷淡啊！宝玉，我看明朝林姑娘死，你拿什么脸来见我？真想不到你也是。了，林姑娘她怎么样了？三奶奶，有什么事吗？ 我紫鹃姑娘说几句话。紫鹃姑娘，方才老太太和后奶奶商量过，那边要用你，在使唤你呢。 周妈妈，你且请吧。等林姑娘死，我们自然是会出来听候使唤的。只是林姑娘还有一口气呢。 紫鹃姑娘，我也是上头差遣，该不要紧。好吧，那再让雪雁跟我走吧。 雪雁。 怎么，一个都不去？上头是逃不过上的。 紫鹃姐姐，紫鹃姐姐， 雪雁。紫鹃，母亲，这是什么声音啊？姑娘，没有什么，没有什么，姑娘。 是来请我回去的吗？ 是的，是的，姑娘，是的。 我要回去了，我可要回去了。不，姑娘，不是的，不是请我回去的。妹妹，你听，你听， 姑娘。 山下观的耳边事情，说是难容我清白身，与妹妹永别。 姑娘。 在锦绣。从今后，你守旧故园，相随康。只怕是何日清明梦中把我姑娘叫。 妹妹，我在这里没有亲人，我这个身子是干净的，你好歹叫他们送我回去。我这等起来，转进去。须将大哥，须将大 姑娘，姑娘，你快爬起啊！好，你还要说这些话，不见你多厉害，你可不知道。 桃娘，你好。 姑娘。 姑 林妹妹，好妹妹。林妹妹，你的身子好了没有？我们好久不见了，现在可盼到了这一天。林妹妹。 宝兄弟，宝兄弟。 宝玉，你要稳重点啊。 林妹妹，今天真是从古到今，天上人间，第一件称心满意的事啊。林妹妹，妹妹啊。起心间，送别了紫藤把家去带。总算是东园道士西园楼，今日也相一次哉。我此生搭救林妹妹，心似灯花并日开。往日贫愁一笔勾，今后乐事无限美。从今后与你春日早起摘花堆，寒夜挑灯把米炊。天香亭里观松花，步月随影踏苍苔。从今后，巧女娇莺满色纹，自道断水分不开。这真是人和水火终有合，女郎织女凄凄为。林妹妹，你勾着这个东西做什么？我们何必用这些俗套呢？林妹妹。 哎，宝兄弟。 妹妹。 宝兄弟。宝兄弟，做新郎总该懂温柔，许啥个新娘去担心，独生欢喜少厮杀，随缘随分莫贪求，老祖宗都是为你好，你须懂得小人乃是第一等。 你说我傻，我说你倒真傻呢。我把我的心都交给了他，还会对他不温柔吗？我爱他敬他都来不及，怎会使他去担心？今日我十分希冀许一生的把脸当这花烛鸟之手。 宝玉，我的儿啦，愿你俩相敬如宾到白头，这才是父母之心不过分。 那还有什么？ 玉，来。宝玉，你母亲的话可要记住，这都是为你好啊。 我知道了。 这就好了。 林妹妹，虽然是红盖头啊，她做是你面是芙蓉眉是柳，却做不是心里春光花花头。哎，这叫我如何能不揭开它呢？林妹妹啊！ 宝玉，宝玉， 宝兄弟，宝兄弟， 宝玉， 宝兄弟，宝玉， 宝玉。 二爷，宝兄弟 在哪里呀？小子，你快摇摇我的手指头，你看我是不是在做梦？ 哎，什么做梦不做梦的？你不要胡说，老祖宗在这里坐着，老爷也在外头坐着呢。 二爷。 小子，我来问你，床上的那个美人儿是谁？ 新娶的二奶奶。 林姑娘呢？ 怎么问起林姑娘来，老爷做主娶的是宝姑娘。 宝姑娘。 宝兄弟，你娶的是宝姑娘。 宝玉，你娶的是宝姑娘。二爷，是宝姑娘。 是啊，是宝姑娘。 宝姑娘，老祖宗！这到底是怎么一回事？这到底是怎么一回事？ 宝玉，你娶的是宝姑娘。 宝姑娘，宝玉，宝姑娘， 宝兄弟。宝兄弟，宝兄弟，宝兄弟。 我明明与林妹妹成的亲，雪雁还护着她呢，怎么，也说是多别了，多别了，这为的什么？为什么？为什么？ 老祖宗说，大小们总会着的。哎呀，你坐下，你坐下。林妹妹，宝兄弟，我以为百年好事今宵定，为什么月老写错了红头人？为什么梅园错把花栽？为什么鹊桥竟配九人亲？莫不是老祖宗骗我？ 二爷， 宝兄弟， 你听我说，听我说。 宝姐姐，官子，我心上人。 你听娘说。 宝玉妹妹，你在哪里？林妹妹啊，你定是七夕年夜少分情，仍是光速今朝行。 宝玉，宝玉， 听，你们听，你们可曾听到林妹妹的哭声？就是，你告诉我，你可曾听到她的哭声？老祖宗，我要死了，我要死了！ 你怎么样？你怎么样啊？ 我有一句心里话要说。 你说，你说。 林妹妹与我都有病，两个病月是一条根。王求你把我们放在一间屋，也好让同病相怜心靠心。活着也能常相见，死了也可葬同坟。 宝兄弟，宝兄弟， 老祖宗。同死生，老祖宗就依了我吧，依了我吧。 宝兄弟，宝兄弟， 今天是你的大喜的日子，你竟病得这样，好叫我心痛啊！你呀，你呀！我知道，求你们也没有用。我找林妹妹去，我找林妹妹去。 兄弟！啊，二爷，宝兄弟！二爷！话几句，死不能无言无义去。妹妹。想当初，你孤苦伶仃到我家来，只因为南桥苦节孤零烟。我与你情深犹似亲兄妹，那时两小无猜共枕眠。到后来，我妹妹都长大，共同西厢在花前，宝玉是破釜讨薪真情态，妹妹是心头早有口不言。到如今无人共把西厢动，可怜我伤心不过梨花叶。记得你怡红院上了闭门羹，你是食不安心夜不眠。妹妹呀，你为我一往情深把病贴，我为你睡里梦里常想念。好容易盼到洞房花烛夜，总以为美满姻缘一线牵，想不到林妹妹变成宝姐姐，却原来你配必死，我配骗。实指望白头到老多恩爱，谁知晓你竟黄土笼中独自眠。我横尸上风刀何伤节？快回去吧。 紫鹃，我知道妹妹恨我，你也恨我，我就是死了，也是个屈死鬼。 这些话我已经听惯了，人已死了，还说个什么呢？ 紫鹃，妹妹临死之前，她讲了些什么？ 你，唉。 曾记得姑娘病卧无人怜，床前只有我知心陪。她则辨冷恶孤灯三更起，你那便是洞房春暖一片心。我只听她横生福报哟。 妹妹她说了些什么？ 姑娘说，宝玉，你好。这心酸的事儿，我牢牢记 妹妹。 宝二爷，你来迟了，来迟了。人死黄泉难不去。 妹妹。 姑娘。问紫鹃妹妹的死讲今何在？ 翩翩蝴蝶谱中花。 问紫鹃妹妹的瑶琴今何在？ 情意断，你休提她。 问紫鹃妹妹的花树今何在？ 花树虽在，谁葬花呀？ 问紫鹃妹妹的鹦哥今何在？ 那鹦哥叫着姑娘呀。阿姨，这是林姑娘留下的血和泪。 人间。